ކޮބާ؟ މިހާރު ލިވާޔާ ލިވާގެ ޓީމުން މިދަނީ މަޑުއްވަރިން ލިބުނު ރޯދަވީއްލުމަކަށް. އެހެންމަ ދެން ބައްދަލުކޮށްލާނީ މަޑުއްވަރި. އައްސަލާމު ޢަލައިކުމް. ކޮބާ؟ މިހާރު މިހިރީ މަޑުއްވަރިން ލިބުނު ދަނެ ދައުވަތަކަށް މި ރަށުގެ ގެޔަކަށް ރޯދަ ވީއްލަން އައިއްސަ. ދެން މޭޒުމަތިން ވަރަށް ބައިވަރު އެކި ތަފާތު ބާވަތްތަކުގެ މި ކާއެއްޗެހި އެބަ ފެނޭ. މީ ފަރުމަސް ރިހަ. ދެން ފިހުނު ފަރުމަހެއް ވެސް އެބައިން، ބަތް، ދެން މިކޮޅުން މިހިރީ މި ފަޅޯ ސަޓަނި. އެހެންމަ ވަރަށް ބަނޑުހައިވެފަ މިހިރީ، ބޭނުނީ ކެއުމަށް އިންސާފް ކޮށްލަން އިނގޭ. އެކަމަކު ކެއުން ފެށުމުގެ ކުރިން ޝެފް އިއްސެއަށާ ޝެފް އަހުސަންއަށް އެބަ ވަރަށް ބޮޑު ޓާސްކެއް. އެކަމަކު ޓާސްކެއްގެ ވާހަކަ ބުނެވޭނީ ކައި ނިންމާލާފަ. މިހާރު މިހިރީ މިރޭގެ ކެއުމަށް އިންސާފްކޮށް ނިމިފަ. މިރޭގެ ކެއުން ވަރަށްވެސް މީރު. ދެން ލިވާ މި ޖެހިލަނީ މި ފަށަމުން ލިވާ ފާހަގަކޮށްލި ޓާސްކަށް އިނގޭ. ކޮން ޓާސްކެއްހެން ހީވަނީ؟ އިތުރު ގެއަކަށް ކާންދާން. އެހެން ގެއަކަށް ކާންދިއުން ކަންނޭނގެ ބޮޑަށް ހީވަނީ. ގެއަކަށް ކާންދިއުމެއް ނޫން. މިފަހަރު މި ހަވާލުކޮށްލަނީ މިރޭ މިކޭ ތިން ޑިޝް ތައްޔާރު ކުރަން މި ޖެހެނީ. ހަސަން. ވާނެ. ވާނެ، ވާނެ، ވާނެ. ވާނެ. އަރާވީ ޕްރެޒެންޓްސް ރަހަ ތަފާތު. ޕަވާޑް ބައި ފަހިޕޭ، ޓޯޓަލް ފުޑް ސަޕްލަޔަރސް. ކޯ ސްޕޮންސަރ މުޑުވާލި، ރޭޑިއަންޓް ހީޓް. ލޮކޭޝަން ޕާޓްނަރ ހުޅުލޭ އައިލެންޑް ހޮޓެލް. ކޮބާ؟ މިހާރު މިހިރީ މަޑުއްވަރީ މި ކާމޭޒު ކައިރި ބަދިގެއަށް އައިސް އިނގޭ. ދެ ޝެފުންނާ ހަވާލުކުރި ޓާސްކް ފުރިހަމަ ކުރުމުގެ ވަގުތު އައިސް ޖެހިފަ މިއޮތީ. ރެޑީ؟ ރެޑީގަ މިހިރީ އިނގޭ. ރެޑީ، ރެޑީ. ރެޑީ ކަމަށް އަންގަނީ ދެން. އިނގިދާނެތާ ދޯ މިފަހަރު. މި އެހެންވީމަ ވަގުތު ބޭކާރު ނުކޮށް ލިވާ ޗެލެންޖަށް ޖެހިލާނަމޭ މިހިސާބުން. ޗެލެންޖް ފަށާ ގަޑި ޖެހުނީ އިނގޭ. ސްޓާޓް! އަހުސަން، ބޮޑު ކަމެއް ހަވާލުވެއްޖެ، ބޮލުގަ އެޅިއްޖެ. މިކަން ކުރަން ވާނެ. ވާނެ. ވީ އެންމެ ފުރިހަމައަކަށް. ވާނެ، ވާނެ. އެހެން ހިނގާ ޕްލޭން ކޮށްލަމާ. މިހާރު މިތަނުން އެބަ ފެނޭ އަހަރުން މި މަހެއް ފިހަން ޖެހޭނެ، ސެލެޑެއް ހަދަން ޖެހޭ ފަޅޮލުގަ، ފަރުމަހުގެ ރިހައެއް ކައްކަން އެބަ ޖެހޭ. އެހެން ހިނގާ ފުރަތަމަ މިކޮޅުން ފަށަމާ. މަސް ސެލެޑު. ހަވާދު ޖަހާފަ، އަވަނަށް ލާފަ، ދެން ސެލެޑާގެން އުޅޭނެ. އޭރަށް އަވަސް ވާނެތާ. އަހުސަން، ފަށަން އުޅޭ. މިހާރު މިހިރީ ސީދާ މަޑުއްވަރިން މަސް އެހެ ތައްޔާރުކޮށްފަ ހަވާދުގަނޑު. އެއްވެސް ތަފާތެއް މީގެ ނެތް. ހަމަ އެހާ ޕާފެކްޓް. ޔަގީން، ޔަގީން. އަހަރުމަ ވަރަށް ގެރެންޓީ އެބައޮތް އަހުސަނަށް. އެހެންވީމަ އެ ހަވާދު އަހުސަނު ތައްޔާރުކޮށް، އަހުސަނު ކިޔާލަދީބަ އަޅާފަ ހުރި އެއްޗެއް. ދެން އަޅާފަ މިހިރީ ހުނި، ދިރި، ތަންކޮޅެއް ގިނައިން ހިކަނދިފަތް. ދެން ހަމަ ހިކިމިރުސް އެހާ ބައިވަރެއް ނޫން. ދެން ދިރި ދަވިއްގަދު އަޅާފަ ކުޑަ ރީނދޫކޮޅެއް ޖަހާލާ މީނދި ހަމަ ބްލެންޑް ކޮށްފަ. ވަރަށް މީރުވާނެ. އަޅުގަނޑު ކަންނޭނގެ އަޅުގަނޑެއް ނޫން އަހުސަނު ހަވާދު ތައްޔާރު ކުރީ. އެހެން އަޅުގަނޑު އަހުސަނަށް އިތުބާރު ކުރަން. އިއްސެ މީގެ ތަފާތަކުން ހުންނަ އަހަރުމެން ލޮނުމިރުސް ވަކަން ބަތާ އެއްކޮށް ކާން. މީ ޔޫސް ނުކުރެވުނު ބަތާ އެއްކޮށް. އެހެން ކާ. ހަމަ ފިހާ، މަސް ފިހާ. ސީދާ މަސް ފިހާ ހަވާދުގަނޑެއް. އިއްސެ މި މަސް މިރުސް ޖެހުމުގެ ކުރިން ވާނެ މެރިނޭޓް ކުރަން. އެހެން ނޫނީ މި ރަހައެއް ނުހުންނާނެ. ލޮނުކޮޅެއް ޖަހާލަ އިއްސެ. މީ ހުންނަ ފުދޭވަރަކަށް އަސޭ މިރުސް. އެހެންވީމަ އަސޭ މިރުސް ރަހަ ކަނޑަ. ހަވާދު ލާންވާނެ މިހިރަ އެންމެ އެތެރޭ ކަށިތަކުގަ އިނގިލި ޖެހޭވަރަށް. އެ މާ ބަދާގަ ޖެހޭވަރަށް ޅިޔަ އަޅަންވާނެ. ޅިޔަ އަޅާފަ މި އިންނަން ޖެހެނީ ވީހާވެސް ގާތްގާތުގަ. އޭގެ ސަބަބުން ހަވާދުގެ ރަހަ ބޮޑަށް މަހުގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެންނޫން އަހުސަން ދޯ؟ އެހެންވީމަ މިހާރު މިހިރީ ހަމަ ޅިޔަ ތެރެއަށް ހަމަ ހަވާދު ރަނގަޅަށް ޖަހާފަ. ދެން ހަމަ ވާނެ ރަނގަޅަށް ހާއްކާލާ. ބަނޑު ތެރޭގަވެސް ވާނެ އިއްސެ މި އެންމެ މުހިއްމު. ދިވެއްސެއް ވެއްޖެ ފަރުމަހެއްގެ ބޮލެއް ދޫ ނުކުރާނެ. މި ޗެލެންޖަކީ ހަމަ ދެމީހުންނަށް ވާނެ ޗެލެންޖެއްކަން އަޅުގަނޑަށް މިހާރު އެބަ އިޙްސާސް ކުރެވޭ. އެހެންވީމަ ހިނގާ އަވަނަށް ވައްޓާލަން މި. މިހާރު މިހިރީ ސެލެޑް ތައްޔާރު ކުރާ ގަޑި. އެހެންވީމަ ސެލެޑަށް ބޭނުންވާ އެއްޗެއް ކޮށާލަން ވީނު. އިއްސެ ކޮށާލަދެން އިއްސެ ކޮށާލަދެން. ފިޔާ. ފިޔާ ރަނގަޅު ފިޔާ. މީގަ ބޭނުން ކުރުން ހަމަ އެންމެ ރަނގަޅު ހަމަ ގިތެޔޮ މިރުސް. އެހެން މީގެ ރަހަ ގެންނަ ގިތެޔޮ މިރުހުން. ލުނބޯ ހިތް ބޭނުންވާނެ. އެއް ލުނބޯ ވާނެ. އޯކޭ ވާނެ. އެއް ލުނބޯ. ބަރާބަރަށް ހުންނާނެ އިއްސެ ހަމަ. އަސޭ މިރުސް ނާޅާން، ލޮނު އެކަނި. ލޮނު އެކަނި ނާޅާން. އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނަމަ، އަޅުގަނޑުމެންނަށް މިރޭ މިކެވުނު ފަޅޯ ސަޓަންޏަކީ ވަރަށް ތަފާތު ސަޓަންޏެއް. އަޅުގަނޑު މި ބަލަނީ ވީވަރަކުން ހަމަ އެގޮތަށް އެ ސަޓަން ތައްޔާރުކޮށްލެވޭތޯ. އެހެންނު ހުސަން؟ މިހާރު އިއްސެ މިހިރީ މޮޑެވިފަ ދެން ފަޅޯ. ފަޅޯކޮޅު އަޅާނީ. ފަޅޯ މި ކިހިނެއް އިއްސެ ތައްޔާރުކޮށްފަ މިހިރީ؟ ފަޅޯ މިހިރީ އަނެއް ފެނު ކައްކާލާފަ ހަމަ އެއްކަ ރޯ ފަޅޯ މި ނަގަނީ. ފޮނިރަހަ ނުދޭ. ފޮނިރަހަ ނުދެންޏާ ހުދުކޮށް ކޮންމެހެން ނުހުއްޓަ. ކުޑަކުޑަކޮށް ދޮންވެފަ ހުއްޓަސް. ހުއްޓަސް އޯކޭ. ފޮނިރަހަ ނުދެންޏާ ހަމަ ފެނު ކައްކާލާ މިހިރީ މަޑުވަންދެކަށް. ރީނދޫ ކޮޅެއް އަޅާފަ. ރީނދޫ ކޮޅެއް އަޅާލާގެން. އިތުރު އެއްޗެއް ނާޅާ. ކަހާ ފެން އެޅުނީމަ ކަމަކު ނުދާނެ. ފެން އެބަހުރި ވަކި ވަކިން މި ޖެހެނީ މި ނަގަން. ކަހާ. ހުސަން މި ފަޅޯތައް ވާނެ ރަނގަޅަށް ޗަސްކޮށްލަން ދޯ؟ މިރޭގެ މި ފަޅޯ ސަޓަނި ވަރަށް ޗަސްކޮށް ހުރީ. މި ބަލަނީ ހަމަ އެ ވަރަށް ޗަސްކޮށްލެވޭތޯ. ދެން އަޅުމެން މި މަސައްކަތް ކުރަނީ ވީ ވަރަކުން ހަމަ މިރޭ މި ކެވުނު ކާއެއްޗިހި އެ ގޮތަށް މި ޗެލެންޖް ފުރިހަމަ ކުރަން ޖެހޭނެ. އެހެންނު ހުސަން؟ ވީ އެންމެ ވަރަކުން ހަމަ އެ އަސްލު އެ ރަހަޔާ އެއްކޮށް ގެނެސްދެވޭތޯ. އެހެންވީމަ ހުސަން އެހާ މަސައްކަތް ކުރަނީ. ކިރުކޮޅެއް އަޅަން ޖެހޭނެ. މިހާރު ދެން މަދުވަނީ އަނެއް ކާށިކިރު ދޯ؟ ކާށިކިރު. އެހާ އެ ދައްކަމަނީ ކުޑަކުޑަ ސަމްސަލެކޭ. މިހާރު އޯކޭ ވާނެ. މީ އަދި އަޅުގަނޑު ވެސް ހަމަ އާ ކަމެއް. އަޅުމެން މި ކެރިއާގަ މިހާ ދުވަސްވީއިރުގަ އަދި މިކަހަ ސެލެޑެއް މިގޮތަށް ކާށިކިރު އަޅައިގެން ދިވެހިން ތައްޔާރު ކުރާ ސެލެޑެއް އަދި ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ނުކަން. ދެން ހަމަ މިރޭ ލިވާ ވެސް ފާހަގަކުރެއްވި، އަދި ލިވާ ވެސް އާ ކަމަށް. ދެން ހުސަނަށް ވެސް އާ. އެހެންވީމަ ވަރަށް ތަފާތު. ދެން ކާށިކިރު ބޭނުންކުރީމަ ހަމަ ގައިމުވެސް އޭގަ އަންނާނެ ބަދަލެއް އެއީ އޭގެ ކުޅިރަހަ މަޑުވުން. ދެން ކާށިކިރުގަ ހުންނާނެ މަޑު ފޮނިކަމެއް. އޭގެ ސަބަބުން އިތުރު ފުރިހަމަކަމެއް އަޅުގަނޑު ގަބޫލު ކުރަނީ ސެލެޑަށް ގެނެސްދޭނެ ކަމަށް. އެއީ ފަޅޯ ސެލެޑެއްވީމަ. ހުސަން މި ރަހަ ބަލާލަން ވާނެ، ލޮނު ހެޔޮވަރު ކުރަން ވާނެ. ކުޑަކުޑަ ލޮނުކޮޅެއް ޖަހާނެ. އިއްސެ މިހާރު މިހިރީ ސެލެޑް މޮޑެވިފައި. ކަމީ ލޮނުކޮޅެއް ޖަހާފަ އަދި ރަހަ ބަލަން ވާނެ. ހަމަ އެ ރަހަ އެބައާދޭތަ؟ ހަމަ 100 އެ ހަމަ. ވަކިކޮށްލަން ވެސް ނޭނގެ. ހަމަ އެ ދައްތަގެ އަތުން މޮޑެފަ ހުރިހެން ހީވަނީ. ހުސަން މިހާރު ބާކީ މިއޮތީ ރިހަ. އެހެންވީމަ ހިނގާ މަސްރިހަ ކައްކަން އުޅެމާ ދޯ. އެހެންވީމަ ހިނގާ ބޭނުން އެއްޗެއް ކޮށާލަމާ ދޯ. ފިޔަޔާ ލޮނުމެދާ އެއްޗެހި. ފިޔާކޮޅު މީރުކޮށްލުން، ފިޔާކޮޅު ރީއްޗަށް މީރުކޮށްލުމަކީ އޭގެ ރަހަޔަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. މީރުވާނެ ރަހަ އެހެން ވަރަށް ބޮޑު. ހުސަން، މިރުސްކޮޅު އަޅާ ރެޑީގަ ހުސަން މި ހުންނަނީ. ޗެލެންޖު ގަޑި ޖެހެން ވާއިރަށް މި ނިންމަން ޖެހޭނެ މި އެއްޗެހި އިނގޭ. އިއްސެ ކޮބާ މިހާރު ފިޔާ ރަތްވީ؟ ފިޔާ ރަތްވެފަ މިހިރީ. ހަވާދުކޮޅެއް އަޅާ ހުސަން. ހަވާދުކޮޅު ކުޑަކޮށް ރޯފިލުވާލާފަ މަސް އަޅާ ކައްކަން ފަށާ. ހާދަ މީރު ވަސް އެބަހުއްޓޭ ހަމަ ސީދާ. އެ މިރޭ ވަސް. މަޑުއްވަރީގެ ރިހާގެ ވަސް އެބަހުރި މިހާރު. ހަމަ އެ ރިހަ. ހުސަން މިހާރު ރިހަ ކެކެނީ ނުމި ދޯ؟ އެހެންވީމަ ހިނގާ ކިރު އަޅާލާ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރެޑީވި، ރެޑީވި އިނގޭ. މިހާރު ދީފައި ވަގުތު ވެސް ހަމަވަނީ. ވެއްޖެ. ވަގުތު ހަމަވިޔަސް މިހާރު ރެޑީވީ، ނިމުނީއޭ. މިރޭ މަޑުއްވަރީގެ ރިހާގެ ވަސް އެބަހުރި. އެހެންނު؟ ވަހުން ބޮޑަށް ވަހުން ބަލަންޏާމު ވަސް އެބަހުރި. މިހާރު ޗެލެންޖް މިއޮތީ ނިމިފަ، ޗެލެންޖަށް ދީފައި ވަގުތު ވެސް ހަމަވެ ނިމިއްޖެ. އަދި އެބަ އިނގޭ ސަޕްރައިޒެއް. މިރޭ އަސްލު ލިވާ އެކަންޏެއް ނޫން މި ޑިޝްގެ ރަހަ ބަލާނީކީ. ލިވާއާ އެއްކޮށް މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓްގެ ޖެނެރަލް މެނޭޖަރ ވެސް މި ޑިޝްގެ ރަހަ ބަލާލާނެ. އެހެންވީމަ މިރޭގެ ޚާއްޞަ މެހެމާނާއެކީ ކުޑަ އިރުކޮޅެއްގެ ތެރެއިން ބައްދަލުކޮށްލާނަން. ރަހަ ތަފާތުގެ މި ހަފްތާގެ ސުވާލު. ޕާސްތާ ކައްކާއިރު މާ ބޮޑަށް މަޑުނުވެ، ދަތަށް ހަރުކޮށް ހުންނަ މިންވަރަށް ކައްކާފަ ހުރުމަށް އިޓަލީ ބަހުން ކިޔަނީ ކޮން ނަމެއް؟ ހާ، އަލްޑެންޓޭ. ށަވިޔަނި، ސޯޓޭ. ނޫނު، ރޯސްޓް. މި ސުވާލަށް ރަނގަޅު ޖަވާބު ފޮނުއްވުމަށް ޕީއެސްއެމް އެއާ އެޕް ހިޔާރު ކުރައްވާ. ކޮންމެ ހަފްތާއަކު ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްއިން ރޯދަ ވީއްލުމުގެ ފުރުސަތު. އަދި އެންމެ ގިނައިން ރަނގަޅު ޖަވާބު ފޮނުއްވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ ދެ ރޭ ހުރުމުގެ ފުރުސަތު. ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ދެން ކުރިން ފާހަގަކޮށްލިހެން މިއަދުގެ ޕްރޮގްރާމް އެކި ގޮތްގޮތުން އެބަ ޚާއްޞަވޭ. މިއަދަކީ ރަމަޟާން މަހުގެ ފުރަތަމަ ހުކުރު ދުވަސް. އަދި މިއަދުގެ މި ޕްރޮގްރާމްގަ ލިވާއެކު މި ބައިވެރިވަނީ ވަރަށް ޚާއްޞަ ފަރާތެއް، މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓްގެ ޖެނެރަލް މެނޭޖަރ މުޙައްމަދު ހިލްމީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ، ވަރަށް ބަރާބަރު. ރަމަޟާން މަސް ކިހިނެއްތޯ ދަނީ؟ އަދި މިދަނީ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން ހިލްމީއާ ދިމާވީމަ ލިވާ އަހާލަން ބޭނުންވާ ބައިވަރު ސުވާލުތައް ވެސް އެބަ ހުރި. ފުރަތަމަ ކަމަކަށް އަހާލަން ބޭނުންވަނީ މި ދާއިރާގެ މިހާރު ކިތައް އަހަރު ވެދާނެތޯ؟ އޯލެވެލް ހަދާފަ ނިކުތް ގޮތަށް ހަމަ މާލޭގަ ސޯސަންގޭގެ ހޮޓެލް ސްކޫލް ނިންމި ގޮތަށް ދެން މިއުޅެނީ މިތާނގަ އަނެއްހެން ރަފްލީ 34 އިޔާސް މިހާރު މިވީ އިންޑަސްޓްރީގަ ހަމަ ރިސޯޓްތަކުގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ މަސައްކަތް ކުރާތާ. ކިހިނެއްތޯ މި އިންޑަސްޓްރީއަށް ވަނުމަށް ޝައުގުވެރިކަން މި އުފެދުނީ؟ އޭގެ ވާގޮތަކީ ބައްޕަޔަކީ ރިސޯޓެއްގެ ކުރީގަ އަޅުގަނޑު ސްކޫލްގަ އުޅުނު ދުވަސްވަރު ބައްޕަ މަސައްކަތް ކުރަމުންދާނެ ބަނޑޮހުގެ ލޯންޑްރީ ސުޕަވައިޒަރަކަށް. ބޮޑުބޭބެ ބައްޕަ ފަރާތުން ރެސްޓޯރެންޓް އައުޓްލެޓް މެނޭޖަރަކަށް ބަނޑޮހުގަ. އަޅުގަނޑު އެއްބަފާ ބޭބެ ހުންނާނެ. ބޭބެ މަސައްކަތް ކުރަމުން ދިޔައީ އޭރު އެއާޕޯޓުގަ ހިންގަމުންދާނެ ފާޑެއްގެ ރެސްޓޯރެންޓް، މާލެ އެއާޕޯޓް ވަރަށް މަޝްހޫރު އެތާނގަ. ދެން އެކަހަލަ ގޮތުން މީގެ ތެރެއަށް ވަދެފަ ވަރަށް ސްކޫލް ދައުރުއްސުރެ ހުރި. ދެން އެގޮތުން ލިބޭ ޗުއްޓީތަކުގަ ރިސޯޓަށް ވެސް ގެންދާތީއާ އެކީގަ، އެގޮތުން ރިސޯޓް މާހައުލަށް ލޯ ހުޅުވުނު. Is it coconut? Yes, coconut, chef, coconut blanc. Thank you. Thank you. ރަށު ވަރަށް އަނެއް ކާށި ކުރުނބާ ރުއްތައް ގިނަވާނެ. އެހެންވީމަ މިއޮތީ އެއިން ހަދާފަ ތައްޔާރުކޮށްފަ ހުރި ޑްރިންކެއް މީނީ. މި މުޑި އަޅާފަ މި ރަނގަޅު. މުޑި ކާށި ބޭނުންކޮށްގެން. އޯކޭ. ހިލްމީއަކީ މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓްގެ ޖެނެރަލް މެނޭޖަރ. މިހާރު ތި ހުރި މި މަގާމަށް ވާސިލްވުމަށްޓަކާ ކޮންކޮން މަސައްކަތްތަކެއްތޯ ކުރެއްވީ؟ ފުދޭވަރުގެ ބުރަ މަސައްކަތެއް ކުރަން ޖެހުނު. މި 34 އަހަރު ވީއިރުގަ، 34 އަހަރު މި ހޭދަ ކުރެވުނީ ޖީމަ ގޮތަކުން. ހަމަ އިންޑަސްޓްރީގަ ހަމަ އެންޓްރީ ލެވެލްއުން ފެށިގެން މަސައްކަތް ފެށީ އަޅުގަނޑު. އިނގޭތޯ ބަނޑޮހުގަ ރިސެޕްޝަނިސްޓެއް ގޮތުގަ ފެށި ހަނދާން އެބަހުރި. އެހެންނަމަވެސް އޭރުއްސުރެ ވިސްނަމުން އައީ ކިހިނެއްތޯ ކުރިއަށް ދެވޭނީ. ދެން އޭރުގަ ރާއްޖޭގެ ކަންތައް ހާލަތު އޮތް ގޮތުން މާގިނަ ތައުލީމީ ފުރުސަތުތަކެއް ވެސް ނޯވޭ ހަގީގަތުގަ. އޭރު ހޮޓެލް ސްކޫލް ހަމަ ނިންމާފަ އިންޑަސްޓްރީ ވަން ގޮތަށް މި އުޅެމުން ދިޔައީ. ހަމަ ތަޖުރިބާ ގިނަ މަސައްކަތް ތަޖުރިބާ ހޯދާ އެކީގަ މަސައްކަތްކުރާ މެނޭޖަރުންގެ ރުހުމާ އެމީހުންގެ އިޙްތިރާމް ހޯދައިގެން، މިހާ އަމިއްލަ ޕްރޫފް ކޮށްދީގެން ދެ ގޮތުން ކުރިއަރާ މިއައީ. މިހާރު މި ޖެހިލަނީ ވަރަށް ހާއްސަ ބަޔަކަށް އިނގޭ. އަޅުމެން މިއަދު މި ދަތުރުކޮށްލީ މި ކައިރީގަ މި މަޑުއްވަރިއަށް، މަޑުއްވަރިއަށް ދަތުރުކޮށްލާފަ މި އެރަށުގެ ގެޔަކުން އަޅުމެން ރޯދަ ވީއްލީ. ދެން ރޯދަ ވީއްލަން ތައްޔާރު ކުރި އެއްޗެހި އަޅުމެން އަނެއް މި އަޅުގަނޑުގެ ދެ ޓީމް، ދެ ޝެފުންނާ މި ޗެލެންޖެއް ހަވާލުކޮށްލީ މި. އެ ގޭގަ ކޭ ތަކެތި ރީކްރިއޭޓް ކުރަން ހަމަ އެ ރަހަތަކަށް އެ ގެނެވޭތޯ ހަމަ އެ ގޮތަށް މި ރީކްރިއޭޓް ކޮށްލުމަށް ޗެލެންޖެއް އަޅުގަނޑު ހަވާލުކޮށްލީ. ދެން މިހާރު މިހުރީ ޗެލެންޖް މި އެތޯ؟ އާދެ، އާދެ، މި ގެތަ. މި ދެން ފަރުމަސް ރިހަ، ދެން މި ފަޅޯ ސަޓަނި، ދެން މި ފިހުނު ފަރުމަހެއް. މިރޭގެ އަސްލު ޖަޖަކަށް ވާންވާނީ ހިލްމީ އިނގޭތޯ. ވަހުން ވެސް އަޅުގަނޑު މި ފާސް ވެއްޖެ. ފާސް ވެއްޖެތޯ؟ އޯކޭ. ވަރަށް މީރު ވަސް އެބަދުވާ. ދިވެހިވަންތަ ރިހަ ވަސް އެބަދޭ. ދެން ލިވާޔަށް މީގެ ރަހަ އިނގޭނެ. ދެން މި ގަބޫލު ކުރަނީ އެ ރަހަތައް ހަމަ ދިމާ ކުރެވޭނެ ކަމަށް. ދެން އެކަމަކު، ދެން މީގެ މި ހުރި ބޭނުންކޮށްލާފަ ހުރި ތަކެތި ކިޔާދިނުމަށް މި އިސްތެ ގޮވާލާނެ. އިސްތެ. މި އަނެއް މި އަޅުމެން މި ކުރިން ލިވާ ފާހަގަކޮށްލިހެން މި މަޑުއްވަރިން އަޅުމެން ރޯދަ ވިއްލަން ކޭ އެއްޗެހި މިކޮޅުގަ ތައްޔާރުކޮށްލާ މި. ވަރަށް ތަފާތު ސެލެޑެއް. އަޅުގަނޑު ވެސް ތަފާތު އިނގޭ. މި ފަޅޯ ސަޓަނި. ފަޅޯ އަދި އަޅުގަނޑުވެސް އަލަށް މި ކެއީ. ވަރަށް، ވަރަށް މީރު އަސްލު. ހަމަ ފިޔާ ވަރަށް ސިމްޕަލް. ފަޅޯ ބޮއިލް ކޮށްލާ މި ހުންނަނީ. ދެން ފިޔާއާ ދިވެހި ގިތެޔޮ މިރުހާ މޮޑެފަ، ހުތްޖަހާ ފަޅޯ އަޅާފަ، ފަޅޯވެސް ރަނގަޅަށް އޭގެ ތެރޭ ޗަސްކޮށްލާފަ. ދެން މި އޮންނަނީ އަނެއް ކޮކޮނަޓް މިލްކް ކޮޅެއް އަޅާފަ ފިނިޝިން. އެއްކަލަ މޭޝް ޕޮޓޭޓޯ ސްޓައިލަކަށް މި ދަނީ. އެކަހަލަ ގޮތަކަށް. އެކަމް ވަރަށް ދިވެހި ވަންތަ ތަފާތު ރަހައެއް އޭގަ އެބަހުރޭ. ދެން މިހުރީ އެއާއެއްކޮށް ފަރުމަހު ރިހަ. ފަރުމަހު ރިހައަކީ ވެސް ހަމަ އެ ބޭފުޅުން އަމިއްލައަށް ހަވާދު ތައްޔާރުކޮށްގެން ހަމަ އެއާ ގާތްކުރާ ގޮތަށް އަޅުމެން މިހިރީ ވަރަށް ޓްރައިކޮށްފަ އަޅުގަނޑު ގަބޫލުކުރޭ. އެ ވަސް ހަމަ ގައިމުވެސް ދުވޭ. ބުނެފިން ކުރީގަ ވަސް ވަރަށް ދުވޭ ރިހައިގެ މީރު. ދެން މިހުރީ ފިހުނު މަސް. ފިހުނު މަސް ވެސް މި ހަމަ އެ ބޭފުޅުންގެ އަމިއްލަ ހަވާދެއް. އަޅުމެން އެގޮތަށް ޓްރައިކޮށްފަ އެހެރީ. އަޅުގަނޑު ޔަގީން ކުރަނީ މުޅި އެތި ހަމަ އެގޮތަށް ރަހަ އެ ރަހަތައް ހުންނާނެ ކަމަށް. އެގޮތަށް ބަލާ އަޅުމެން މި ތައްޔާރުކުރީ. ދެން ލިވާ ހަމަ ގައިމުވެސް އެ ރަހަތައް އެނގޭނެ. ދެން އެހެން ދެބޭފުޅުން އެންޖޯއި ކުރޭ. ޝުކުރިއްޔާ އިނގޭ. ފުރަތަމަވެސް މި ސެލަޑް ތިބުނާ ތަފާތުވީމަ އަޅުގަނޑު ވަރަށް ތަފާތު. އާންމުކޮށް އަޅުގަނޑު މި ކާ ފަޅޯ ސަޓަނި އެހެން ކިޔަން ދޯ؟ އާދެ، އާދެ. ކިހިނެއް ވާނީ؟ ވަރަށް މީރު. ހަމަ އެ ރަހަ އެބަ ދޭތޯ ރޭގަ؟ ހަމަ އެ ރަހަ އެބަ ދޭ. ހަމަ އިސް ފާސީދާ މި. މި ދާއިރާގަ މި އުޅޭއިރުގަ އާއިލާ މަތިން ކިހާވަރަކަށް މިސްވޭތޯ؟ މި އިންޑަސްޓްރީއަށް ނިކުތްއިރުގަވެސް އެބަ އެނގޭ މި ނިކުތް ކޮން ތަނަކަށް. އަދި މި މާހައުލު އޮންނާނެ ގޮތާ އަންޑަސްޓޭންޑް ވޭ ހަމަ ފެމިލީއަށް ވަގުތު ނުދެވޭނެ ކަން ވެސް ދޭމާ ވަރަށް. ހަމަ އޭތި އެކްސެޕްޓް ކޮށްގެން އިންޑަސްޓްރީއަށް ވަނިއްޔާމު ވާގޮތަކީ ތަންކޮޅެއް ފަސޭހަ އުޅެން. އެހެންނަމަވެސް ހަމަ ފުދޭވަރަކަށް ފެމިލީ މިސްވޭ. އެހެންނަމަވެސް ދެން މިހާރު އިންޑަސްޓްރީގަ އާދެވިފަ މިހިރި ލެވެލްއުން ކުރިއަށް ބަލާއިރުގަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް އޮވޭ. އެގޮތުން ވަރަށް ތަންކޮޅެއް ގިނަ ލީވްތަކެއް ލިބުމާ، ބްރޭކްތައް ލިބުމާ، އަދި ފެމިލީ ގެނައުމާ މިކޮޅަށް އެކަހަލަ ބެނިފިޓްސްތަކެއް އޮތުމާއެކީގަ ފުދޭވަރަކަށް ފެމިލީ ހަމަ ވަގުތެއް ލިބެންޏާމު ޗުއްޓީއެއް ލިބުނަސް ހަމަ މިކޮޅަށް ގެނައުމާ އެކަހަލަ ކަންތައް ކުރިއަށް ދާތީ މިހާރު ދެން ފުދޭވަރަކަށް ހަމަޖެހިލާން އިރާދަކުރެއްވިއްޔާ. އެކަމު ފަށައިގެން އިރު ވަރަށް ހަމަ ޗެލެންޖް، ވަރަށް ޑިފިކަލްޓް. 34 އަހަރުވީ ކެރިއަރގަ ހަމަ ގައިމުވެސް ބައިވަރު ކަންކަން ދިމާވެފަ ހުންނާނެ. އެގޮތަށް ފާހަގަކޮށްލެވޭ އެންމެ ހިތްދަތި ކަމަކަށް ދިމާވި ދުވަހަކީ ކޮބާތޯ؟ ހަނދާނުން ފޮހެލަން ދަތި ދުވަހެއް. ބޮކްސިން ޑޭ. އެ މަޝްހޫރު ސުނާމީ 2005، 2004 ހަނދާން. އޭރު އަޅުގަނޑު އުޅެން ދިޔައީ ވައިޓް ސޭންޑްސް ރިސޯޓް އެންޑް ސްޕާ، މިހާރު އެއީ ލަކްސް މޯލްޑިވްސް ސައުތު އަރިޓޯ. އެއީ އެންމެ ހަނދާނުން ފޮހެ ނުލެވޭނެ ހިތާމަވެރި ހާދިސާއެއް. މުޅި ރަށް ކަހަލަ ގޮތަކަށް ހަލާކުވެގެން ފުދޭވަރެއްގެ ބޮޑު ޒިންމާއެއް ކޮނޑުގަ އަޅައިގެން އެދުވަހު އުޅުނީ އިނގޭތޯ. ފްރަންޓް އޮފީސް މެނޭޖަރަކަށް އޭރު ކޮޅުގަ. ދެން ކްރިސްމަސް ނައިޓަށް ފަހު ފުދޭވަރަކަށް ގިނަ ޑިޕާޗާސް، ފެމިލީތައް ފުރަނީ ކުޑަކުދިން ލޮބީގަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އޭރު ސުނާމީ ކޯޗެއްކަން ވެސް. އެދުވަހު އެ ދިމާވި ހާދިސާ ދެން ތިބޭފުޅުން އެނގިލައްވާނެ މިހާރު ކުރި ފޮތާ އެއްޗެހި ބަލާލީމަ އޭރުގަ. އެއީ ހަމަ ނޭނގި ތިއްބަ އައި ބޮޑު ރާޅެއް، ކޯޗެއްކަމެއް ވެސް ނޭނގެ އަޅުގަނޑަކަށް. އޭރު އާލީ ވޯނިން ސިސްޓަމެއް ވެސް ނެތް. ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރެއް ނޯވޭ. އެހެންވީމަ ދެތިން ހަތަރު ދުވަސް ވަންދެން މުޅި އާއިލާޔާ ރައްޓެހިންނާ ގުޅުން ކެނޑި، ފޯންތައް ޗާޖު ނުކުރެވި، ގެސްޓުންނަށް ކާން ބޯން ދޭނެ ގޮތެއް ނެތި، މާލެއަށް ގެސްޓުން ޓްރާންސްފާ ކުރާނެ ގޮތެއް ނެތި، މިކަހަލަ ގޮތަކަށް ދިޔަ ވަރަށް ހިތްދަތި ހާދިސާއެއް. ބައެއް މީހުންގެ ފުރާނަ ގެއްލިގެން ދިޔަ ތަން ވެސް އަޅުގަނޑަށް ފެނުނު ހަމަ ރިސޯޓުން. މުޅި ރިސޯޓަކީ ހަލާކުވެ، ތިން ހަތަރު މަސް އަލުން ހުޅުވަން ނަގާ، ވަރަށް ގިނަ ދެން ފައިނޭންޝަލީ ވެސް ވަރަށް ގިނަ މުވައްޒަފުންތަކެއް ވެސް ހަމަ ސަފާ ކުރި ދުވަސްވަރެއް އެއީ. އެއީ ދެން އެންމެ ހަނދާނުން ފޮހެލަން ދަތި ހާދިސާއަކީ. ދެން މި ދާއިރާއަށް ވަންނަ ވަރަށް ބައިވަރު ޒުވާނުން މިހާރުވެސް މި ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ވަންނަ ޝައުގުވެރިކަން ފާޅުކުރޭ. ދެން ހިލްމީގެ ތަޖުރިބާގަ މި ކުދިންނަށް ދޭނެ ނަސޭހަތަކީ ކޮބާތޯ؟ އިންޑަސްޓްރީ ކޮންމެ ކޮންމެ މަސައްކަތެއް ވެސް އެއްކަލަ ސްޓެޕިން ނޫނީ ފަށައިގަންނަންޏާމު، ފަށައިގަންނަން ވާނީ ވަރަށް ވިސްނާ. ޔަގީން ކުރަން ވާނެ މިއީ ތިމަންނަ ކުރާ ހިތުން ކުރަން ބޭނުންވާ ކަމެކޭ. ފުރަތަމަވެސް ބަލާށޭ، ރަނގަޅަށް ހޯދާ ދެނެގަންނާށޭ މި އިންޑަސްޓްރީގެ ހުރީ ކޮން ކޮން އޮޕޮޗުނިޓީސްތަކެއް ކަމެއް. އަދި އެއީ ތިމަންނަ ބޭނުންވާ، އަދި ތިމަންނަޔަށް އުޅެވޭނެ މާހައުލެއްކަން ޔަގީން ކުރާށޭ ފުރަތަމަވެސް. އެގޮތަށް ބަލާފަ އިންޓްރެސްޓާ އެކީގަ އިންޑަސްޓްރީއަށް ވަންނާށޭ. މިހާރު މިއޮތީ ރަމަޟާން މަހުގެ ފުރަތަމަ ހުކުރު ދުވަހުގެ އެޕިސޯޑް ނިމުމަކަށް އައިސް. ވަރަށް ބައިވަރު ކަންކަން މި އެޕިސޯޑުން ފެނިގެންދާނެ. ވަރަށް ހެޕެނިން އެޕިސޯޑެއް. ލިވާ އުއްމީދު ކުރަނީ މި އެޕިސޯޑް ތިބޭފުޅުން ކަމުދިޔަ ކަމަށް. މާދަމާވެސް ވަރަށް ތަފާތު އެޕިސޯޑަކާއިގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.